비춰보세요. 응, 비쳤어? 여기. 요 안에 이제. 삼촌, 예, 공을 닦았는데 이렇게 뽀드덕 소리가 나야 됩니다. 이렇게 뽀드덕 소리가 나야 되고요. 양방향으로 꼭 나야 되고요. 공이 3쿠션을 닦을 때도 이렇게 여기 방향 3개 겹치지 않게 하고, 이제 요 펌프가 잘 막히니까, 요 통은 중화제 통이라고 이제 미용실 가면 있어요. 미용실 가면은 요 이제 중화제 파마하는 약인데 요 얼마든지 구할 수가 있어요. 달라 가면 돼요. 공짜니까. 하고 여기다 이제 약을 넣어서 이렇게 가라앉으면은 힘들어서 여기 이제 거꾸로 매달아서 이쪽 부분, 여기 카트리지 부분에다가 이렇게 뿌려주시면은 돌아갈 적에 이렇게 도는 방향에 따라서 돌아가면은, 밑에 뿌리시면은 흘리지 않고 잘 닦을 수 있으니까 이렇게 닦으시면 됩니다.